హలో ఫ్రెండ్స్, వెల్కమ్ టు రాజేష్ తెలుగు టెక్. ఈ వీడియోలో నేను అమెజాన్ స్మార్ట్ ప్లగ్ అమెజాన్ అలెక్సాతో ఇంటిగ్రేట్ అయ్యి ఉంటుంది. చాలా ఈజీగా కనెక్ట్ చేసుకోవచ్చు అన్నట్టు. ఇది 2000 రూపీస్ ఉంటుంది ప్రైస్. మీకు అరౌండ్ ఆఫర్లో 800-900 రూపీస్కి అవైలబుల్గా ఉంటుంది. ఇది మీరు ఏదైనా ఎక్కువ డివైస్ పర్చేస్ చేస్తే మీకు ఎక్స్ట్రా 300 రూపీస్ మీకు కూపన్ ఇస్తున్నారు అన్నట్టు. ఎక్కువ డివైస్ ఎవరైతే కొంటారో వాళ్ళకు. దీనిది 6 ఆంపియర్స్ ఉంటుంది మనకు పవర్ రేటింగ్. 6 ఆంపియర్స్ ఇక్కడ ఇచ్చారు చూడండి. 6 ఆంపియర్ వైఫై ప్లగ్. ఇది పేరింగ్ చాలా ఈజీ ఉంటుంది. మీరు అమెజాన్ అలెక్సా యాప్ని ఓపెన్ చేయగానే అందులో మీకు చూపిస్తుంది, ఇన్స్టాంట్లీ పేర్ అయిపోతుంది. మీకు నచ్చిన నేమ్ సెట్ చేసుకోవచ్చు. మీరు ఎనీ గ్యాడ్జెట్ని కంట్రోల్ చేసుకోవచ్చు దీంతో. గీజర్ లాంటివి కనెక్ట్ చేయొద్దు, ఎందుకంటే గీజర్కి 16 ఆంపియర్ ప్లగ్ అవసరం పడుతుంది మీకు. ఎనీ ఎలక్ట్రానిక్ డివైస్ 6 ఆంపియర్స్ బిలో రేటింగ్ ఉంటే మీరు దీంతో కంట్రోల్ చేయొచ్చు, అంటే ఆన్ ఆఫ్ చేసుకోవచ్చు. అండ్ టైమింగ్ కూడా షెడ్యూల్ చేసుకోవచ్చు. మీకు ఏ టైమింగ్ అయితే ఆన్ కావాలనో, ఏ టైమింగ్ అయితే ఆఫ్ కావాలనో టైమింగ్ షెడ్యూల్ చేసుకోవచ్చు అండ్ ఆన్ ఆఫ్ చేయొచ్చు. అండ్ మీకు ఒకవేళ ఓవర్ హీటింగ్ అయినా కూడా ఇది ఆటోమేటిక్ ఆఫ్ అయిపోతుంది. ఇది ఒక అడ్వాంటేజ్ ఉంటుంది. అండ్ చిన్నపిల్లలు ఫింగర్స్ పెట్టకుండా కూడా ఇక్కడ ఇలా ఇచ్చారు. ఇది ఒరిజినల్ అమెజాన్ అలెక్సా ప్రోడక్ట్ కాబట్టి ఎలాంటి థర్డ్ పార్టీ యాప్ ఇన్స్టాల్ చేసే అవసరం ఉండదు. బై డిఫాల్ట్ ఇంటిగ్రేట్ అయ్యి ఉంటుంది. నేను ఇప్పుడు నా టీవీని కనెక్ట్ చేద్దాం అనుకుంటున్నాను. టీవీని ఆన్ ఆఫ్ చేస్తాను చూడండి. అలెక్సా టర్న్ ఆన్ ప్లగ్. ఓకే, ఇక్కడ టీవీ ఆన్ అయింది. ఇప్పుడు అలెక్సా టర్న్ ఆఫ్ ప్లగ్. ఓకే, ఇక్కడ ఆఫ్ అయిపోయింది. మీరు ఎనీ డివైస్ని మీరు ఆన్ ఆఫ్ చేసుకోవచ్చు దీంతోనే. మొబైల్ కూడా ఛార్జింగ్ పెట్టుకోవచ్చు. ఎన్ని అవర్స్ ఆన్ ఉండాలో కూడా మనం దానిలో షెడ్యూల్ చేసుకోవచ్చు. 1 అవరా 2 అవర్స్ ఆటోమేటికల్లీ 1 అవర్ కాగానే ఆఫ్ అయిపోతుంది. మనం షెడ్యూల్ చేసుకోవచ్చు. ఇప్పుడు ఈ ప్లగ్ని ఇక్కడ పెట్టాను నేను. అలెక్సా టర్న్ ఆన్ ప్లగ్. ఓకే, చూడండి, మీరు ఆన్ అన్న వెంటనే ఇక్కడ బ్లూ లైట్ వెలుగుతుంది. ఇది ఆన్ అయ్యింది. ఇప్పుడు అలెక్సా టర్న్ ఆఫ్ ప్లగ్. ఓకే, చూడండి, టర్న్ ఆఫ్ ప్లగ్ అన్న తర్వాత ఇది ఇమీడియట్లీ ఆఫ్ అయిపోయింది. ఇక్కడ అలెక్సా టర్న్ ఆన్ ప్లగ్. ఓకే, చూడండి, అలెక్సా టర్న్ ఆఫ్ ప్లగ్. ఓకే, చాలా ఫాస్ట్గా రెస్పాండ్ అవుతుంది, ఎందుకంటే ఇది ఒరిజినల్ అమెజాన్ ప్రోడక్ట్ కాబట్టి. ఇంకోటి ఏంటంటే దీనిలో మీరు చెప్పాను మీకు ఆల్రెడీ, షెడ్యూల్ చేసుకోవచ్చు. ఏ టైంకి ఆన్ కావాలనో, ఏ టైంకి ఆఫ్ కావాలనో షెడ్యూల్ చేసుకోవచ్చు. అండ్ మనం కమాండ్తో కూడా ఆఫ్ చేయొచ్చు. నేను నా స్మార్ట్ వాచ్ని ఛార్జింగ్ పెట్టాను దీనికి. నేను పెట్టేసి బయటకు వెళ్ళాను. 2 అవర్స్లో ఆఫ్ అయ్యేటట్టు దీనికి కమాండ్ ఇచ్చేసి అన్నట్టు, ఆటోమేటిక్ 2 అవర్స్ తర్వాత ఆఫ్ కావాలని. అలెక్సా టర్న్ ఆన్ ప్లగ్. ఓకే, ఎలా కమాండ్ ఇవ్వాలని చెప్తాను ఇప్పుడు. అలెక్సా టర్న్ ఆఫ్ ప్లగ్ ఆఫ్టర్ 1 అవర్. ఓకే, I'll turn off the plug in 1 hour. అలా మీరు కమాండ్ ఇస్తే ఇది 1 అవర్ తర్వాత ఆఫ్ అయిపోతుంది. మీరు ఏదైనా మొబైల్ ఛార్జింగ్ పెట్టేసుకోవచ్చు. ఇది మంచి అడ్వాంటేజ్ స్మార్ట్ ప్లగ్తోని. వీడియో నచ్చితే లైక్ చేయండి. గుడ్ బై.